హాయ్ మై డియర్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ వన్స్ అగైన్ తెలుగు మెడిసిన్ రివ్యూ. ఫ్రెండ్స్, మనం ఇప్పుడు ఇంకొక బెస్ట్ ప్రోడక్ట్, చాలా ఎక్కువ యూస్ అయ్యేటువంటి చాలా మంచి బెనిఫిట్స్ ఉన్నటువంటి ప్రోడక్ట్ కాల్క్యూ ట్యాబ్లెట్ల గురించి ఇప్పుడు మనం డిస్కషన్ చేద్దాం. ఫ్రెండ్, ఫుల్ రివ్యూ చేద్దాం. అంటే ఎటువంటి సమస్యల్ని నివారించడం కోసం మనం దీన్ని యూజ్ చేస్తాము, డోస్ ఏంటి, సైడ్ ఎఫెక్ట్ ఏంటి అన్న దాని గురించి మనం క్లియర్గా డిస్కషన్ చేద్దాం. ఫ్రెండ్, ఫుల్ యూజ్ చేద్దాం. సో ఫ్రెండ్స్, మనం డిస్కషన్ స్టార్ట్ చేసే ముందు నేను మీ అందరూ చేసే రిక్వెస్ట్ ఏంటంటే, మీరు ఎంతవరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుంటే దయచేసి సబ్స్క్రైబ్ చేసుకోండి, అలాగే బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి. ఫ్రెండ్స్, మెడిసిన్కి సంబంధించి, స్కిన్ కేర్కి సంబంధించి, హెల్త్కి సంబంధించి మన ఛానల్లో వచ్చేటువంటి వీడియోస్ని మిస్ కాకుండా చూడడం కోసం. సో ఫ్రెండ్స్, ఇంకా మనం రివ్యూ స్టార్ట్ చేద్దాం. ముందుగా ఈ కోల్క్యూ ట్యాబ్లెట్ల గురించి, దీని ప్రైస్ గురించి మనం మాట్లాడితే, దీని ధర గురించి మాట్లాడితే, ఇది 35 రూపీస్ అండి దీని ప్రైసు. చాలా చీప్ అండ్ బెస్ట్ ప్రోడక్ట్ ఇది. ఇందులో 10 ట్యాబ్లెట్స్ ఉంటాయండి. దీన్ని సెల్ఫ్ లైఫ్ వచ్చేసి దాదాపు 1.5 ఇయర్ అబౌవ్ ఉంటుందండి. అంటే దాదాపు 17 నెలల వరకు మీరు దీన్ని యూజ్ చేయొచ్చండి అవసరాన్ని బట్టి. ఇంకా ఇందులో యూజ్ చేసినటువంటి మెడిసిన్స్ వచ్చేసి ముఖ్యంగా పారాసెటమాల్ యూజ్ చేశారు 500 mg, అలాగే పెనెల్పెరిన్ 5 mg యూజ్ చేశారు, కెఫిన్ 30 mg యూజ్ చేశారు, అలాగే డైపెన్ హైడ్రోమైడ్ వచ్చేసి 25 mg యూజ్ చేశారు. సో ఫ్రెండ్స్, ఇందులో దాదాపు 4 రకాల మెడిసిన్ ఇందులో యూజ్ చేశారండి. ఇంకా దీన్ని మార్కెటింగ్ చేసే కంపెనీ వచ్చేసి ముఖ్యంగా గ్లూక్రోస్ ల్యాబొరేటరీస్లో దీన్ని మార్కెటింగ్ చేస్తారండి మన ఇండియాలో. సో ఫ్రెండ్స్, ఇది కాల్క్యూ ట్యాబ్లెట్ గురించి ఒక బేసిక్ పరిచయము. ఇంకా మనం దీని యూసేజ్ గురించి, ఉపయోగాల గురించి మాట్లాడుకుంటే, ముఖ్యంగా ఈ కోల్క్యూ ట్యాబ్లెట్ అన్నది కామన్ కోల్డ్ అలాగే కాఫ్లో కూడా యూజ్ చేస్తారు, అలర్జీలో కూడా యూజ్ చేస్తారు. అంటే సాధారణంగా సింపుల్గా చెప్పాలంటే, సాధారణ దగ్గు, పడిశానికి, జలుబుకి, అలర్జీకి చాలా ఎక్కువ యూజ్ చేస్తారండి. అలర్జీ అంటే ఏం లేదు ఫ్రెండ్స్, దురద, దద్దుర్లు, తుమ్ములు, కళ్ళలోంచి ముక్కులోంచి నీళ్లు కారడం, కళ్ళల్లో మంటగా ఉండడం, ముక్కు దిబ్బడ, అలాగే అలర్జీ కారణంగా కళ్ళు వచ్చేసి ఎర్రగా మారిపోవడం, అంటే ఎర్రబడడం. దాంతోపాటు ఇందులో కెఫిన్ ఉంది కాబట్టి తలనొప్పికి కూడా ఇది చాలా చక్కగా పనిచేస్తుందండి. అలాగే ఇందులో పారాసెటమాల్ మెడిసిన్ ఉంది కాబట్టి ఇది జ్వరానికి పనిచేస్తుంది, అలాగే మనకు బాడీ పెయిన్ ఉన్నా కూడా అది పనిచేస్తుంది. సో ఫ్రెండ్స్, సింపుల్గా చెప్పాలంటే దగ్గు, పడిశానికి, జలుబుకి చాలా చక్కగా పనిచేస్తుంది. అలాగే అలర్జీకి, అంటే అలర్జీతో పాటు వచ్చేటువంటి ఇతర ప్రాబ్లమ్స్ ఏదైతే ఉన్నాయో, దురద, దద్దుర్లు, తుమ్ములు, కళ్ళలోంచి ముక్కులోంచి నీళ్లు కారడం, కళ్ళు మంట, ముక్కు దిబ్బడ, కళ్ళు ఎర్రబడడం, తలనొప్పి, జ్వరం, ఒళ్ళు నొప్పులకు ఇది చాలా చక్కగా పనిచేస్తుంది ఫ్రెండ్స్. ఆ విషయంలో ఇది ఒక యూస్ఫుల్ ప్రోడక్ట్ అని మనం చెప్పుకోవచ్చు అండి. సో ఫ్రెండ్స్, ఇది దీని యొక్క యూసేజ్, మెయిన్ యూసేజ్. ఇంకా మనం దీని డోస్ గురించి మాట్లాడుకుంటే, 10 years దాటిన వాళ్ళు ఎవరైనా సరే దీన్ని ఉదయం ఒకటి, రాత్రి ఒకటి తీసుకోవచ్చు అండి. డైలీ 2 ట్యాబ్లెట్స్ తీసుకోవచ్చు, తిన్న తర్వాత తీసుకోవడం బెస్ట్ అండి. ఇంకా 5 years పైన 10 years లోపల ఉన్న వాళ్ళైతే దీన్ని హాఫ్ ట్యాబ్లెట్ తీసుకోవచ్చు, అది కూడా ఉదయం, రాత్రి తీసుకోవాలి, తిన్న తర్వాత తీసుకోవడం మంచిదండి. సో ఫ్రెండ్స్, ఇది దీని యొక్క కామన్ డోసు. ఇంకా దీని సైడ్ ఎఫెక్ట్ గురించి మనం మాట్లాడుకుంటే, చాలా తక్కువగా, చాలా రేర్గా కొన్ని సైడ్ ఎఫెక్ట్ అంటే ఉండొచ్చు అండి, అది కూడా రేర్గా. అదేంటంటే, మీకు ఈ ట్యాబ్లెట్ తీసుకున్న తర్వాత ముఖం మీద వాపు రావడం, శ్వాస సరిగా ఆడకపోవడం, ఆకలి లేకపోవడం, నిద్ర సరిగా రాకపోవడం, అలాగే అలర్జీ అంటే దురద, దద్దుర్లు, దాంతోపాటు తలనొప్పి, ఒళ్ళు నొప్పులు, ఇటువంటి సైడ్ ఎఫెక్ట్ ఉంటే ఉండొచ్చు రేర్గా అది కూడా. ఒకవేళ మీరు ఈ ట్యాబ్లెట్ వేసుకున్న తర్వాత ఇటువంటి సైడ్ ఎఫెక్ట్ ఉంటే మీరు దీన్ని యూజ్ చేయడం ఆపేసి ఒక డాక్టర్ని మీరు కన్సల్ట్ కావచ్చు ఫ్రెండ్స్, ఫర్దర్ ట్రీట్మెంట్ కోసం. సో ఫ్రెండ్స్, ఈ కాల్క్యూ ట్యాబ్లెట్ గురించి పూర్తి సమాచారం. చివరిగా నేను చేసే రిక్వెస్ట్ ఏంటంటే, మీకు నా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బాయ్, సీ యూ, టేక్ కేర్, థ్యాంక్స్ ఫర్ వాచింగ్.